สวัสดีครับ ผมคนอีสานบ่าวพันธุ์พื้นเมืองครับ มื้อนี้หามากินข้าวป่ากันครับผม หากินข้าวป่าแบบวิถีสองพ่อลูกครับผม แต่ไปซื้อเอานำร้านดอก มาเฮ็ด บ่ได้มาหากินทางนานะ แต่มาเอาบรรยากาศครับผม นี่บรรยากาศนี่ครับ บรรยากาศ มีหนองสาหนองน้ำพร้อม ฮ่มกางอู่นอน กางเปนอนได้การครับผม แต่ปีใหม่มาก็บ่ได้นะครับ คาแต่จวด เลยพาเพิ่นมากินข้าวป่าครับผมมื้อนี้ แม่นมากิน เฮ็ดเมนูยำครับผม ยำสะเดิด ยำรวมนี่แหละ นี่ครับ กับหนวดปลาหมึกครับผม กับลูกชิ้นแหน่ กับเส้น สูตรผมเองแหละครับ อยากกินง่ายๆ อยู่ง่ายแหละครับ บรรยากาศดีเด้ ได้การ สงสัยหลับก่อน นี่ครับ กำลังข้างหม้อลวกปลาหมึกกันครับ ครับ ขออภัยแต่มันลมนี่ละ บรรยากาศดีโพด ลมคักลมแน่ อึ๊บ ยังดอกติดดินเลย สวัสดีครับ หม้อกระทะซ้ำกับหัวได้อยู่นี่ น้ำหัวครับผม นี่แหละ พาเพิ่นมา โอ้ อายุบ่ตก นี่ โอ้ย ถืกขี้ดินแล้วล่ะ กลัวติดดินครับผม ต้องถืกขี้ดินแหม ซั่นเขาว่าบ่แม่นครัวติดดินเด้อ นี่แหละครับ โอ้ย บ้านในเมืองหลายก็ เดี๋ยวเมียก็เก็บทำความสะอาดให้เพิ่นอยู่ครับ เก็บขยะให้เพิ่นอยู่ ใส่พื้นที่ นี่ครับ หนวดหมึก ใส่ลูกชิ้นนำพร้อมครับผม หม้อกับหัว เฮ้ย ขาก็ปวดเพราะขา ไผน้อยบรรยากาศดีนอนหลับแล้วครับ บู๊ย คือได้ฟีลเถอะวะ อยู่แต่เฮือนเล่นแต่โทรศัพท์ ต้องเอาพาออกมาเล่นท่งพี้แหละครับ ได้การ บรรยากาศดีนะครับ วิวรอบนอก ได้หนึ่งนอนแล้ว ลมแฮงหลายครับผม หม้อนั่นฮ้อนเลย นี่แหละครับ ยำผมก็เลยบ่มีหยังมากมาย ไปปลูกได้นะครับนี่ เก็บไว้ปลูกบ้าน ปลูกลงดินกับงามคือเก่าครับ ใส่พริกแห้งครับ นี่ก็กระชายสดๆ ครับ ถุงละ 20 บาท เดี๋ยว นี่ครับ ยำเทิงลูกชิ้นเนื้อกับหมึกใส่กันเลยครับ หนวดหมึก แต่ว่าสุกแล้วครับ นี่ครับ น้ำส้มผมจะเป็นน้ำมะขามครับ น้ำมะขามเปรี้ยวๆ เลย ลวกเส้นเละพุ้นครับ โอ้ย ยังได้กินก่อนอยู่ครับ บ่อยากปลุกเพิ่น ครับ หลายครับ อยู่เด้ นี่ ไปเพิ่นครับ ไป เพิ่นนอนหลับครับ เลยบ่อยากปลุกเพิ่น รวด เหลือหลายอยู่ดอกครับ นอนกูนเขาทาดแล้ว บรรยากาศดีแล้วครับ ให้เพิ่นนอนก่อนครับ บ่อยากปลุกเพิ่น หลายอยู่ ยังอ่ะ ออกเปรี้ยวๆ เผ็ดๆ นะครับ บ่ได้นอนเว็นจักเทื่อ ออกมาท่ง ออกมาอยู่นำท่งท่า ลมเย็นดี นอนแขนอุ้ย นอนเลยครับ เนี่ย ส่ำนี้ก็อยู่แล้วครับ นะ หมึกลาย โอ้ กินบ่เบิดครับ ขนาดผมตักบ่หลาย เหลือเยอะอยู่ สองคนเนาะ แม่นสองดอก ทางนี้เพิ่นนอนหลับแล้วนี่ โอ้ย บรรยากาศดีเด้อ งูตกกอไผ่ งูหยังวะ งูหลายตัวนี่ แต่ว่ามันก็เป็นบ่อนศูนย์รวมเนาะ บ่อนอื่นบ่มีน้ำเด้ครับ หนองสาหนองนี่มีน้ำ ก็เลยงูหลายแหน่หน่อย เดี๋ยวให้เพิ่นนอนก่อนครับ เพิ่นอยู่บ้านบ่ได้นอน คาเล่นโทรศัพท์ รายการ หาเฮ็ดยำกลางเข้าป่ากันครับ ตามห้วยหนองคลองบึง ว้าว ตื่นแล้วเว้ย ไหน นอนแซ่บอ่ะ เอาแม่กินแม่ ถือไปกินเลย ว้าย เด้ ซ่อมมือเลย มาหมดน่ะ เพิ่นไข่ไข่ตัว นอนตื่นใหม่ นอนได้ตื่นหนึ่งบ่ อากาศดี พอกินแล้ว กินเลย กินเลย พ่อก็สิไปนอนเล่นถ่าอยู่อู่ ข้อยก็สิมานอนถ่าอยู่อู่ เพิ่นกินแล้วๆ จั่งเข้าเมียเฮา เข้าบ้านเสร็จแล้ว งูตัวอยู่นี่เด้ งูตกกอไผ่เมื่อกี้นี่ แต่ลงน้ำแล้ว เอ้อ ผมก็สินอนคือกันแล้ว แต่ว่ามันอยู่ใต้ดิน งูหลายครับ เพราะว่าเนาะ เบิดทวีปนี่มีน้ำหนอง มีหนองเดียวเนาะ มันก็เลยเป็นแหล่งบ่อนงูอยู่ สัตว์อิหยังแน่ล่ะครับ อยู่นี่ โอ้ เหงาเลยครับ เล่นสงกรานต์ นัดกินมื้อเดียวเด้ ร่างกายบ่ดีบ่ บ่แข็งแรงคือเก่าครับ แฮงโดนไป แฮงอ่อนลง กำลังลงเนาะ ชีวิตคนเฮาก็เลย กินอิ่ม ก็ยังสิพาเขา นะครับผม อยู่ดีมีแฮงนะครับเด้อ พบพ้อกันใหม่ สวัสดีครับ เอาเพิ่นพาเพิ่นเข้าเมียก่อนบัดนี้ ให้เพิ่นกินอิ่มก่อนครับ สวัสดีครับ